এখান থাকি আটিতে আটিতে বেশ পাইলাম না, পেটও লাগছে ওলা বেশি। ভাই তো এটা কানো তো ঠাকুরজি, আল্লাহর ওয়াস্তে থুড়া ভিক দেও চাই। ঠাকুরজি কানো তো? ও ঠাকুরজি, আল্লাহর ওয়াস্তে থুড়া ভিক দেও। তুমাতান জ্বালায় রে বা, যত গুয়াও যার না করো। কতই বাদে গুয়াও। থুড়া ভিক দেও। এখন নাই, যাও। থুড়া দেও। কতই বাদে গুয়াও, চালাই মাস্টার দিনে আইছি মরিয়াও ভাই, ঘুমাইতাম। যাও। ইটাই নাই? নাই। যাই গিয়া। ও আল্লাহ, তুমি থুড়া দেখিও রে বা, আমরা যাই। বেতনে দিছই না আমারে, গরম। তাই তো। আল্লাহ তানে সুবিধা বানাইছিল, আমারে দিছই না আমারে গাইলে, বুঝলে, ইয়ো বাড়িত যাইছে আমি। যাই, যাই। বাসাই কানো তো, ও বাসাই। ও বাসাই। ও ভাই, থুড়া ভিক দেও তো। বাবাজি কানো তো, থুড়া পানি দেও চাইন। থুড়া ভিকও দিও লগে। জ্বালা দিয়া হারি লইলা, কতল বাদে একগু, কতল বাদে একগু আইয়া। এই না, হ্যাঁ। নাই দিলা না, আত্তা দিনে ও আইয়া হুতিছি। ই গাঁওর মানুষ মনে হয়। ও নেও, ও নেও পানি ধরো, খাইয়া খালি হরো আনতো নে। বইয়া খাই। বিসমিল্লাহির রহমানির রহিম। আল্লাহ, আরাম পাইলাম। বাবা, দে, আমার খাল্লা তুমি দিয়া দোয়া লাগবো। ভিক দিতে। না, গাড়ি লইছো, আর ভিক নাই। ভিক দেও। আমি ভিক নাই, যাও, খালি হরো। ও খালি হরো আনতো নে। যাই দিলা না। ই বাজুর মনে হয় মানুষ বলা, ভিক সিক দেইন না, একজনে তো গরম গরম দিয়া খেদাইছে। এনতে থুড়া পানি দিছইন, আল্লাহর হুকুম। যাই চাইন। আরো দুই ঘর তো আটা লাগবো না, আটি। পেটো লাগছে কি জানো, ই বাজুর মানুষ ওলা, আর একবারে দিয়া দেই, কই মুতুরা দুগু ভাত দিতা। ভিকও বেশ দেইন না, ভাতও দুগু খাইলাম না, বেইলো বাক্কা 12টা মনে হয় 1টা বাজি হারছে। যাই আল্লাহ হাওলা, আল্লায় মায়া করতা তো। ও এক বাড়ি দেখি, আর বাড়িত গিয়া কইমু দুগু ভাত দিতা, বেইলো 2টার লাখান অইয়া হারলো। পেটর ভুকে আর আটিতাম পারিয়ার না। আল্লাহ, পেটো লাগছে। হ্যাঁ, আল্লাহ। বাড়িত থুড়া যাই চাইন। কানো তো? ও বাসাই। বাসাই বাড়িত নি তো? ও তো বাড়িত। হ্যাঁ, আল্লাহ। আইতাম নি তো ভাই? আও না। ও কানো রে, থুড়া দেই, ভিক দেও চাই। থুড়া দুগু ভিক। আচ্ছা, বাসাই। ও। বাসাই, থুড়া দুগু ভাত থাকলে দেও। আব্বা, ভাত বিয়ান তো ভাত আবার। খাইছো না? না, দেবো। আচ্ছা, আচ্ছা, অনো বও, আমি দেখি। বুঝলাম। ভাত কোনটা পারি নি। আচ্ছা। থুড়া গুইন তুই দে। ও খাট এখান দেখিয়া, ওখানো বই। না, আমি তাই আনিন, এর দুই ঘর আটি তো। লড়াচড়া বুঝাই না বেশ। কিতা অইলো দেখি চাই। সাজি আছো নি? ওই তো। ও না। আত দিতাম খানো তো। ওগুর থাকি ধইলা। অনো, অনো ফালাই দে, অনো ফালাই দে, অনো ফালাই দিলে অসুবিধা নাই। আরো দুই বাড়িত গেছলাম, বুঝছো? এক বাড়ির একজনে আমারে ওলা গাইলাই গুলিয়ে দিছে। ওইটা তো আজকাল মানুষ রে বা, সব সমান না, সব সমান নাই। আর একজনে জিও দিছে নো। পানি থুড়া দিয়া যা, গরম গরম দিছে। খাও। দোয়া করিও খাইয়া আমার লাগিয়া। বাসায় আর লাগবো নি তো? পেট ভরছে নি? আচ্ছা, ভরলে অইছে। অনো থাকো, কবাই দিল, আমি ফালাই নি। অনো থাকো। আল্লাহ, দোয়া করিলাই। আল্লাহ খাবাইছে। আল্লাহুম্মা আমিন। আল্লাহ যে তুমারে আমারে শান্তি করছে, আল্লাহ ফের তার শান্তি করছে। আল্লাহ তুমি তারে বেহেস্ত নসিব করিও, আল্লাহ। আল্লাহ তুমি মরার বাদে তারে তুমি তুমার শান্তি করিও, আল্লাহ আমারে যেলা শান্তি করছে, আল্লাহ। আল্লাহ আরো দুই বাড়িত গেলাম, কুদায় কাদায় দিছেন, আল্লাহ, ও বেটারে তুমি তুরা খয়র বরকত দান করো, আল্লাহ। আল্লাহুম্মা রব্বানা আতিনা, আমিন। রে, কিতা বাবাজি? আচ্ছা তো, দোয়া করিও খালি। আল্লাহ তুমার শান্তি করো। আল্লাহ, আল্লাহ, আমারে তুমি খয়র বরকত দান করিও। কিন্তু খাইলাম বড় শান্তি। গেছলাম দুই বাড়িত, কইছলাম দুগু ভাত দেও আর তুরা বিক দেও। আর কইছলাম তুরা বিক দেও দো, আর দুগু ভাত দেও, বড় উচ নিচ করলা। তারা বুঝ পাওয়া যায়, আমরারে মনে হয় আরো খগে বানাইছে। আল্লাহ, তুমি আমরা ছাড়া কেউ নাই রে বা আল্লাহ। দেখি আমরা দেখি। আরক বাড়িত গেছলাম, আল্লাহর হুকুম, কইতেউ দিলাইছইন তারা ভাত দুগু। খাইয়া বড় শান্তি অইছে। আচ্ছা। তে অনো তুরা, অনো তুরা বই, তারা দেখি আর গান গাইতরা, পেট তো শান্তি, আল্লাহর হুকুম। কেউ খায় বালা বালা, কেউ খায় বাদে বালা, কেউ তো খাইতে পারে না। কেউ খায় বালা বালা, কেউ খায় বাদে বালা, কেউ তো খাইতে পারে না। গরিব হইয়া টেকি আছি এই ভবেতে আইয়া, আমি গরিব হইয়া টেকি আছি এই ভবেতে আইয়া। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। গানে গানে কয় মোটা সহায় হর মৌলা। গানে গানে যাই তোরা, কয় মোটা ওলা খান্দা দিয়া বই। হর মৌলা। বালা গান এটা দিয়া। গানে গানে কয় মোটা সহায় কর মৌলা। আমি আর কয়দিন রমু দুনিয়া বান্দিয়া, আমি আর কয়দিন রমু দুনিয়া বান্দিয়া। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। বাবা দো, বড় বালা গান দিছো, ও বুঝছো? বাবা, এটা গরিব গুড়ার একটা গান বড় দিলাম। বালা গান দিছো রে বাবা। তোমার বাড়ি কানো? আমার বাড়ি তো বদরপুর। বদরপুর। তোর তো তৌফিক নাই, আর নাইলে তোমারে একদিন নিয়া আমার ঘরো গান গাবাইলাম অনে। বুঝছো? গান তো গাইতাম, ও তো দেখো না, প্রত্যেক একটা গান গাইবে গান। ও তো খুব সুন্দর একটা গান গাইছে, বুঝছো না? গরিবরে ওলা ঘৃণা করে, মানে, ধনী মানুষ আরে যারা। বাবা, ইখান আর কইও না। ও অনো গেছলাম অনো এক বাড়িত, দুই বাড়িত কইলাম, নিজর ঘরো নাই, চাউল নাই, ও কুন্তা নাই, আনাজ পাতি, এখন কত দামর আনাজ, তা নিজর নাই। আনাজ পাতি লইয়া খাবা বহুত মুশকিল অই গেছে গি, বুঝছো না? অনো, ও আমার বাড়িত কিতা জানো নি? ও যে কিতা চৌধুরী কও? আড়ুয়া চৌধুরী। আড়ুয়া চৌধুরী। ই বাড়িত রে বাবা গিয়া খালি হামাইছি, হামানির বাদে কইছি, "থুড়া বিক দেও দো।" দুইবার কইছি, বেটা আছলো ঘুমো। সুবিধা মানুষ তো তারা বুধ ভাড়ায়। বেটায় রে বাবা যা পর্যন্ত কইলো, গালাগালি করিয়া নিজরে ও বাড়ির থাকি বার করি দিলাইছে। এর লাগি আমি লেখলাম একটা গান, বুঝছো না নি? তুমি ফকির আল্লাহর গড়া, তুমি ধনী আল্লাহর গড়া, এক মাটি দিয়া সৃষ্টি করিয়াছেন মৌলা রে। ওই রে বাবা, ওই। সবরে এক মাটি দি বানাইছে। এক মাটি দি বানাইছে, তারেও যেতা বানাইছে, আমারও ওলা বানাইছে, তোমারও ওলা বানাইছে, বুঝছো না? এখন গরিবরে কেউ ঘৃণা করতায় না। আমি কইছি যে ফারাসিরা কাপড় দেখিয়া গরিবরে কেউ ঘৃণা করিও না, ঘৃণা যদি করো তে আল্লাহ অরাজি অই যাইন গি, রাজি অইন না। আল্লাহ অরাজি। ঘৃণা যদি করো না, তুমি যদি কেউরে সহায়তা করো, তে আল্লাহ তোমার উপরে খুশি অইবা। আর কিতা জানো নি? ও ওদারে আরক বাড়িত আইয়া, নাম জানি না কার বাড়িত, আরক বাড়িত আইয়া ও পাইছলাম অনো, তানে কইলাম, "দো বাছাই, থুড়া পানি দেও।" তাইনও পানি দিছইন, দিছইন রে বাবা, বাক্কা কয়টা মাতিয়া। আচ্ছা। গান্দা মুখা কিতা এগুতা নিয়া দিছইন। ইটা নিজে গরিব অয়, বুঝছো নি? ভিখারি তো, নিজে তো ভিক্ষুক। অবহেলা করলা, অবহেলা করিয়া দিছইন, নিজর এখন পেটর ক্ষুধায় পানির পিয়াসে খাবা লাগবো। এর লাগি কইছি, ফকির দেখে ঘৃণা করে, ফকির দেখে মায়া করে। বুঝছো নি? বুঝছো না? আর কিতা করতায় এখন? তে বাদে আরক বাড়ি পাইলাম। ও, তাইন মনো কয় আমরার থাকি আর থুড়া বালা, রুজি রাজি করিয়া খায়। হ্যাঁ। ও তানে কইছি, "বাবা দো, ওলা বিয়ানে বার অইছলাম আনা খাইয়া। আর ঘরো কুন্তা নাই খাইবার, কিতা খাইতায়?" বেইল বাজি আছে 12টা। কইলাম, "ওলা পেটো লাগছে। হ্যাঁ। থুড়া দুগু দানা থাকলে দেও।" আচ্ছা। ও তাইন আমারে কইছে না, "আও দো, হ্যাঁ।" বেটা ওলা বালা, আল্লায় তার বালাই করুক। ও কইয়া নিয়া ভাত অতগু দিছইন আল্লার হুকুম। ও খাইয়া আইয়া, ও খাইয়া আইয়া তুমার তান ধারো বইছি। ও শান্তি বাক্কা আরাম পাইয়ার আরি, বুঝবার আইতা। আচ্ছা, তে তুমার আল্লায় যে তো তৌফিক দেইন রে বাবা, তে তুমার একদিন নিয়া গান উন গাবাইমু। তে আর আমি যাইয়ার গিয়া। তুমার গু ফাড়া কাপড় না নি, এর লাগি তো বেশ ইয়ে করছে না তাই, তারা। বাবারে, নিজে অইলাম গরিব মানুষ, ফকির, বুঝবার আইতো। ভিক্ষুকরে আর কেউ ইয়ে করে, সারাই অবহেলা করে, বুঝবার আই। কিন্তু এই অবহেলা তো সব আল্লার, এক আল্লার বানাইল সারা। এর লাগি তো কইছি, কে পিন্দিবো ছিড়া কাপড়, কে পিন্দিবো বালা কাপড়। ছিড়া কাপড় দেখিয়া ঘৃণা তারে করিও না। তে তারা ঘৃণা করিও, করবা কিতা? তুমি আল্লার উপরে একটা ভরসা করিলাও। ও, আল্লার উপরে আমি, আল্লাহ, তুমি আমরারে ভিখারি দিয়া অবহেলা করাইলা। ইতা গানর কিছু মর্তবা লাগে, ইতা আমি গান কইয়া কইয়া তুমারে কই, কিন্তু আচ্ছা রে বাবা, বাবা তো যাই গিয়া, আমি আরো দুই আমরা ওলা পথে ঘাটে তুমি যাইবা। আচ্ছা, আল্লাহ। বাবা তো যাই গিয়া তে। যাও তে। আল্লাহ, আল্লাহ, যাই গিয়া। তুমিও যাইতায় গি যাও। আচ্ছা। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। মৌলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। কেউরে রাখো পথে ঘাটে, কেউরে রাখো চালের তলে। কেউরে রাখো পথে ঘাটে, কেউরে রাখো চালের তলে। মৌলা তোমার লীলা খেলা কেউ বুঝে। Tell me pretty lies, look me in the face, tell me that you love me.